안녕하세요. 아몬드 성형외과 원장 이노입니다. 재채기를 하거나 아니면 지나치게 힘을 주는 동작을 하게 되면 눈 주변에 있는 안압이 올라가면서 수술한 자리에 붓기가 생길 수 있습니다. 수술 후 약 2주 동안이 혈관이 굉장히 민감한 시기이기 때문에 이 시기를 조심해 주시는 게 좋습니다. 따라서 기침을 많이 한다든지 힘을 주는 동작들은 수술 후에 가급적 피해 주시는 게 좋겠습니다. 지금까지 아몬드 성형외과 원장 이노였습니다.